Isang legendary Thai champion ang napalaban sa isang Pinoy boxer na namamasada lang ng tricycle. Pero itong laban ko, itutudo ko na to kasi pag matalo pa ako dito, wala na. Titigil na ako mangarap. Quitters never win. Winners never quit. Yun yung pagkakamali nila na kami ang pinili nila. Sorpresahin natin sila. Halos 10 taonang pinaghaharian ng Thai fighter ang WBC World Fly title. Hanggang sa magkaharap sila ng Pinoy na tubong Negros Occidental. Ang ating kababayan dito mga bay ay si Sunny Boy Haro. Mangilan-ngilan na rin ang hawak na belt ng Pinoy, pero pagdating sa isang world title matches ay 2 beses na itong hindi pinalad. Kaya ganun na lang ang determinasyon ng ating kababayan na sa kanyang pangatlong pagsubok sa pandaigdigang titulo ay ibubuhos na nito ang lahat ng kanyang pinaghirapan. Ang kampiyon na kalaban ng Pinoy ay si Pongsaklek Wonjongkam at may kartada itong 83 wins na may 3 talo at 2 draws kung saan ay 43 sa panalo ang knockout. Parang bukang liwayway kung sumugod si Sunny Boy sa umpisa ng laban. Hatid agad nito ang mabibigat na suntok na hindi kayang pigilan. Kaya segundo lang napaluhod ang kalaban. Nadulas ang desisyon ng referee pero napagtanto nito na nahihilo ang thigh kaya inya ito binilangan. Sa ganitong pagkakataon ay valid ang nakuhang knockdown ng Pinoy. Pero bago pa man mabugbog itong Thai champion mga bay, ay huwag kalimutang pindutin ang like at subscribe button at rin ang notification bell para maging una ka sa ating mga upload videos. เดี๋ยวคาดว่าถ้าเราไม่โดนจังๆก่อนนะครับยก2 ยกเนี่ยครับทศวรรษนะครับดูซ้ายของเราแลมโลวันเก่งเนี่ยครับจากพื้นเวทีที่ค่อนข้างลื่นแล้วก็ทำให้การคอนโทรลเท้านั้นลำบากนะครับมีความผิดพลาดเกิดขึ้นต้องระวังครับมาแรงมากวอฮาโร่จากฟิลิปปินส์ที่ฝนมาแรงด้วยนะครับพายุก็มาแรงด้วยมาแบบพายุนะครับเอาละครับถ้าหากว่าผ่านยกนี้ไปได้ครับพงศักดิ์เล็กน่าจะควบคุมสถานการณ์ได้ดีมาระวังนะต้องระมัดระวังนะเพราะมาแรงมาโอ้ยขวาอีกหมัดหนึ่งชื่อเต็มนั้นซอนนี่ก้มต่ำกับเตือนลักษณะใช้ไม่ต้องโมโหใหญ่ๆเลยคือพื้นเวทีครับต้องเผื่อขาดเผื่อเกินเอาไว้ด้วยนะครับ Isang malaking bagyo kung ikumpara ang mga atake ni Sunny Boy na kahit gaano katibay ang pundasyon ng kampiyon ay unti-unti itong tinitibag sa lakas ng mga hampas ng suntok. สนามนั้นยังไม่พร้อมรวมทั้งชั่วแล้วครับแรกหมัดเลยนะครับบอยฮาโร่มาแรงเลยนะครับรางวัลเยอะจากซีรีส์เหรียญอัตโนมัตินี่คุณสมเกียรตินะครับแจ้งมาเลยเอาแล้วก็ทางประกอบตัวพาร์ทด้วยนะครับคุณปนวัฒน์นี่วันนี้มีรางวัลด้วยมาชิงแชมป์ฟิลิปปินส์โอ้โหถือว่าชกกับพงศักดิ์เล็กเราสามารถส่งทัพโลกชาวไทยลงไปนะที่ชี้ขาดบนเวทีเป็นชาวญี่ปุ่นมาแรงชิมาแล้วไม่นับกรรมการไม่นับครับหรือว่าไม่ได้โดนเวทีนี้ปรับยากมากเลยอ่ะที่สำคัญคือกดดันความรู้สึกของแฟนมวยที่ดูอยู่ที่นี่ครับแล้วก็สมัยในอดีตนะครับ 2497 จำเริญสุขุรัตน์กับจิมมี่คาร์เทอร์นะครับชกกันที่สนามกีฬาแห่งชาติวันนั้นถอดรองเท้าต่อยเลยนะครับ 2497เอาละครับพงศักดิ์เล็กไม่เสียเปรียบครับคุณทัชชิงชาวฟิลิปปินส์ไปชิงแชมป์โลกกับเอ็ดการ์โซซ่าเลยเจ้าเอ็ดการ์โซซ่าล่วงลงไปนับ8หรือว่าต่อยยอดแชมป์โลกล่วงมาถึง2คนทั้งพงศักดิ์เล็กพงพยัคฆ์สุริยันพร้อมทั้งเทพฤทธิ์ด้วยนะครับSa bawat na ipapatamang suntok ng kampiyon ay ang kaakibat na hiyaw ng mga manonood. Napapalakas nga nito ang fighting spirit ng kalaban na siyang naging dahilan upang si Sunny Boy ay mahirapan. ไม่ต้องรีบร้อนนะครับชก10 สายแรงได้โดยอย่างที่เรียนนะครับสภาพพื้นเข้าไป
เป็นอย่างนี้ครับต้องพอดีครับการก้าวเท้า วันนี้ท่านดร.ภูมิเศรษฐ์เป็นครูนะครับจากไก่ย่าง5 ดาวเลยนะครับ ลุ่งโลดนะครับหรือว่าเฮียเคียมได้ใกล้เคียงนะครับปักหลักอยู่เพื่อให้กำลังใจกับคมสันเราจะตามดูกันคุมสถานการณ์ได้ดีกว่าแล้วยังก้มต่ำอีกแถมยังมีศีรษะเป็นทูตเป็นหมัดที่3อีกมันจะต้องระวังต้องดูครับไม่ต้องนะครับลักษณะของพุทธชิงบอยเจโร่นั้นเดินมาให้เราต่ออยู่แล้วนะครับครับเดี๋ยวลื่นล้มเนี่ยหลักครับล็อกให้อยู่ลุก3-4 มัดเนื้อเลยนะครับไซด์โอ้แม่นบอลฮาโรดว่านี่เป็นการเตือนครั้งที่2พร้อมกันเลยครับทั้งศีรษะแล้วก็ต่อยต่ำเป็นศีรษะเล็กซ้ายเข้ามาแชมป์โลกต้องเห็นใจครับเราเห็นใจนะครับในสภาพที่ไม่พร้อมของ Sumugod agad ang Thai sa round 4 sa pag-aakalang napuruhan niya ang Pinoy sa nakaraang round. Subalit sa pagbulwak ng kumukulong dugo ni Kabayan ay yanig ang katawang lupa ng kalaban.เรามาน่ากลัวมากครับยกนี้ของอันตรายมากเลยนะครับแต่ชกแบบไร้ตำราแล้วกันมาแรงจริงๆเลยอ่ะบล็อกให้ดีครับยังเข้าเชือกมันลื่นนะครับซุปแกเกียร์ก่อนยกนี้อันตรายครับฮาโร่ยืนลำบากครับฐานล่างมันลื่นนะครับทำให้ลำบากครับเอาละครับต้องบล็อกให้ดีครับโอ้ยบอยฮาโร่รายนี้แกกะเอาอยู่ก่อนเลยนะครับเพราะว่าถ้ายิงลงลื่นมากนะครับเริ่มต่อยได้แล้วเหมือนกันครับหลังจากที่แรงต้นยกครึ่งหลังครับโอ้โหมาแล้วHuling segundo ng round ay naubusan ng lakas para tumakbo ang Thai, kaya napasandal na lang ito sa lubid. At dito nga, binanata ni Sunny Boy ng Dempsey roll attack ang kalaban at muli itong bumagsak. Sa pagbalik ng laban ay wala ng sapat na oras, kaya ang Thai ay na-save by the bell. Opisyal namang ipinakita ng ringside officials ang puntos ng mga hurado sa nakaraang 4 na rounds at lamang rito si Sunny Boy ng 2 puntos. 2 แต้มนะครับกระเช็คบินเลยนะครับบอยฮาโร่หน้าแล้วก็โคลาเซ่สีหน้าด้วยปั๊มพลิกนะครับตุนมันหยอดเหรียญตุนมันด้วยดูคนสังเกตทำด้วยความยากลำบากนะครับก้าวขายาวก็ไม่ได้ถอยมากก็จะลื่นครับเอาครับใกล้ๆครับต่อยแล้วต้องระมัดระวังด้วยนะครับลูกสวนของบอยฮาโร่เป็นรองอยู่2 แต้มนะครับ36-38กระดูกประสบการณ์ชุกมาค่อยๆจาโรครับหน้าลอยไม่ได้ด้วยนะครับซ้ายตัวเราทั้งตัดลำตัวทั้งชกต่ำกว่าต้องยื้อเกมนะครับเราต้องยืดเวลาออกไปเพื่อครั้งครับแต่ว่าไม่ถึงขนาดตัดคะแนนนะครับนี่ไอ้ลูกนี้ลูกอันตรายเนี่ยลูกอันตรายแกนูเนียมาอย่างนี้อันตรายนะครับPang-anim na yugto na ng laban mga bay at kapansin-pansin ang panghihina ng kalaban. Dito nga ay wala nang inaksayang oras ang Pinoy at binubodega na niya ang Thai. Pero napasobra ang baba ng suntok ni Boy Haro at dahil sa isang low blow ay binawasan ng puntos ang Pinoy. Ikinatuwa naman ito ng mga manonood at napapalakpak pa sila sa nangyari. Sa likod ng lahat ay alam ni Sunny Boy na wala ng sapat na lakas ang kampyon, kung kaya't binanatan niya ito muli hanggang sa tumaob ito sa luna. Nabalot ng katahimikan ang lahat habang nagbibilang ang referee. Bit-bit ang pangamba sa susunod na mangyayari. ครั้งที่26ครับฟอร์มเทียบเท่า
โอ้เจอหลุยครับแล้วโอ้ครับยืนไม่อยู่แล้วนะครับยืนไม่อยู่ At sa pagbagsak muli ng Thai legend ay hindi makapaniwala ang lahat, pati ang referee, na hindi kayang itaas ng todo ang kanyang kamay para sabihing game over. เป็นการแพ้น็อกที่สำคัญมากครับสำหรับชีวิตของศักดิ์เล็กแล้วหลังจากนั้น Dismayado ang lahat, pati na ang commentator ng laban. Kung kanina ay punong-puno ng enerhiya ang mga komento, ngayon ay parang bumagsak ang mundo sa kanilang nasaksihan. โอ้โหนี่มากครับด้วยสภาพสนามที่อย่างที่เห็นนะครับแล้วเราโดนก่อนครับตั้งแต่นาทีแรกครับยกที่1เลยครับนะครับแล้วหลังจากนั้นครับดูอาการนะครับดูสภาพของพงศักดิ์เล็กครับก็อยู่ในสภาพที่สลืมสลือแล้วครับเนี่ยครับ Daghang salamat mga bay, hanggang sa dulo, hindi pa rin kayo bumibitaw. Nais ko pong malaman ang iyong reaksyon sa ating video. Pag-komenta na po sa baba at babasahin po natin yan. Daghang salamat at sa Diyos ang lahat ng papuri.